আসসালামু আলাইকুম everyone, welcome back to my channel. সব কিতা খবর, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। আজকে নতুন একটা ব্লগ শুরু করছি। আজকের ব্লগটা, আজকে পুরা দিন কিতা কিতা করি শেয়ার করমু। আজকে অনেক কাম আছে। এই তো এখন সকালবেলা যাইরাম আমার আব্বারে, আমার ভাইরে বিশেষ করি, আর তো আমার দাদা দাদি, আমার চাচাইন আছইন অউ বাড়িত। আমি কই ইটা এখন আমার আর একটা বাড়ি, আর ইটা তো আমরার আসল বাড়িওই। তারারে দেখাত আমি দেশো আইলে গিয়া দেখি, দোয়া দুরুদ তসবি ওটা পড়ি গিয়া, সুরা উরা পড়ি একটু দেই আর কি। আর মনে করি যেন আমি যদি তারারে না গিয়া দেখি, আমার গেছে লাগে যেমন ইটা তারার লগে বেবিচারি অর, যেমন তারারে গিয়া দেখরাম না, দেখরাম না। ইটা তো এমনে তো ঘরো বইয়া দোয়া করি, দোয়া তো করা যায় ঘরো বইয়াও, বাট আমার গেছে লাগে না দেখলে যেমন ইটা তারার লগে বেবিচার করা অর। ইটা আমার মনর কথা, ইটা কুনু ইসলামর বা কুনু রীতিনীতি বা কুনু কিচ্ছু নায় আর কি। তে এই তো সকালবেলা, সকালে এখন বাংলাদেশো যে কুয়া পড়ে আর কি, এই দেখউক্কা কুয়া পড়ছে, ঘুম ভাঙ্গি যায় সকালে ফজরর টাইমেও। তো ফজরর নমাজ পড়ি একটু ঘুমাই, ঘুমাই বলতে হজাগও থাকি, কই আন্দাইর থাকে, তারপরে তো বার অইছি এখন। আর সুন্দরও লাগে, শান্তি, শান্তি। আসলে বিদেশর লাইফ আমরার time to time, আমরার duty time to time, যেমন ঘড়ি দেখিয়া দেখিয়া time to time কাম করা লাগে, সেম রুটিন সকাল থাকি রাইত পর্যন্ত। আর বাংলাদেশো গেলে এটা কিচ্ছু মাথাতেও থাকে না, মন মাথা শরীর যেমন ফ্রেশ থাকে। এই যে ভিউগুলা দেখিয়া কি যে একটা ভালা লাগে। আর চতুর্দিকে এখন তো আগন মাস, মানষে ধান কাটরা, হুকাইরা, নেড়া হুকাইরা, ধান হুকাইরা। এই যে সাইডেদি দেখউক্কা মানষে খোলা ওটা দিছইন, খোলার মাঝে মানষে ধান হুকাইন, খুবই সুন্দর লাগে। রইদ উঠলে আমার গেছে গরম লাগে, দেশর মানষর লাগি গরম লাগে না, ঠিক আছে, বাট আমার গেছে গরম লাগে রইদ উঠলে। অখনো লাগে গরম রইছে। আর বাসাত গেলে তো আল্লায় দিলে উফরে তো থাকার মতন নায়, ফ্যান ছাড়া, ফ্যান লাগে, আর নিচে একটু ভালা লাগে। এই তো দেখউক্কা গ্রামর ভিউগুলা কতটা সুন্দর, আর সকালকুর ভিউ, সুবহানাল্লাহ, এত একটা শান্তি লাগে। আর ইটা তো আমরার প্রাইমারি স্কুল, এই প্রাইমারি স্কুলো আমিও পড়ছি। তো আমি যখন পড়ছি তখন ইমুলাখান ইয়ে আছিল না, পাকা আছিল না, টিনর স্কুল আছিল। আর এই যে সাইডেদি, আতর রাইট সাইডেদি দেখরা ওয়াল, ওটা আমরার পুরান বাড়ি আছিল, আমার বাপ দাদার। আমরা যে বাড়িও আছি, এ বাড়িও আমার বাপ দাদার বাড়ি, তা নায় যে আমরা নতুন কিনিয়া বানাইছি, ইটা নায়। তো ওটা আমরার মেইন বাড়ি আছিল, অনো আছলাম। তো অনো আমার এখন বড় চাচা আছইন, আর আমরা, আমার মাইজুম চাচা গেছইন আমরার লাগা বাড়িত, আর আমরা গেছি কি অনো, ইটা আমরার বাপ দাদার বাড়িও। এই তো আইছি আমার বাপ ভাইরে দেখাত। চাচাইন, এখন কুল আমার ভাই, আমি নেক্সট কোন দিন যাইমু, আল্লাহ পাকে জানইন। আসসালামু আলাইকুম। এই আমার আব্বা ঘুমাইয়া আছে, এই আমার আব্বা ঘুমাইয়া আছেন, আর হো, আমার ভাই ঘুমাইয়া আছে। ও গিরিলর ভিতরে কলিজার টুকরা ভাই ঘুমাইয়া আছইন। কলিজার টুকরা ভাই আমার হুরু অইয়া আমার আগে আইয়া ঘুমাইতাছইন তাইন। পুরা দোয়া দুরুদ পড়ি। সকল মুর্দেগানবাসীর লাই, কবরবাসীর লাই সবে দোয়া করবা। আমার আব্বা ঘুমাইয়া আছইন। লেখাটা ওদিকে তুলতে পারতাম না। 15ই পৌষ, 31শে ডিসেম্বর। আরবি মাসর 15টা দেখতে পারলাম না। এই সারা কবরস্থান, কত যে মানুষ ঘুমাইয়া আছইন, আমরার পূর্বপুরুষ যেরা, আমার দাদা দাদি, অনো আমার আব্বার গেলাত আমার বড় চাচা, আর অনো ও সাইডে আমার মাইজুম চাচার লাগি রাখা অইছে। কত কত আগ থাকি আমার আব্বা ঘুমাইয়া আছইন, কত আগ থাকি, 2001 থাকি আমার আব্বা ঘুমাইয়া আছইন। ভাই ঘুমাইয়া আছইন, গিরিলর ভিতরে ভাই ঘুমাইয়া আছইন। গিরিলর ভিতরে ভাই ঘুমাইয়া আছইন, ইখানো বাবা ঘুমাইয়া আছইন, ইখানোর ভিতরে। ইখান থাকি তো আইলাম, তারারে দেখিয়া, আমার বাপ, ভাই, দাদা, দাদি, চাচা। আইয়া এখন ব্রেকফাস্ট টোস্ট করিয়া যাইরাম আজকে আমার আইডি কার্ড বানাইবার লাগি, আইডি কার্ডর ছবি তুলার লাগি, কি আর ফিঙ্গার দেওয়ার লাগি। তে আমরার মুন্সিবাজার আইয়া অনো উবাইছি। আর এই যে আমার স্কুল দেখতা পাররা, ইটা আমার সেকেন্ডারি স্কুল, কালীপ্রসাদ বহুমুখী উচ্চ বিদ্যালয় আমার সেকেন্ডারি স্কুলর নাম। তো অনো উবাইয়া খালি খালি দেখরাম, আর একটু সকাল আছিল, তেমন মানুষ নাই। তো আমিও একটু কই রেকর্ড করি। এই যেন দেখতা পাররা বিল্ডিং, ইটা আমি থাকতে ইটা আছিল না, আর ও সাইডেদি মসজিদ অইছে এখন, ইটা আগে আছিল না। আমরার বিক্রম স্যার, তাইন আমরার স্যার আছলা, স্কুলটা একটু রেকর্ড করি। ইয়া, কত বছরে স্কুলর ভিতরে হামাইলাম। এই যে আমার সেকেন্ডারি স্কুল, আগে ই সাইড আছিল না, শহীদ মিনার, ও সাইড এখন নতুন করি অইছে, নতুন বিল্ডিং, ও সাইড আছিল আগে। ওটা আছিল আমরার 10-র ক্লাস, ওটা আছিল অফিস, ওটা আছিল 8-র ক্লাস, আর ও বায়দি ভিতরেদি আছিল 6, 7-র ক্লাস। আলহামদুলিল্লাহ, অনেক দিন পরে স্কুলো আইলাম। আজকে স্কুল বন্ধ মনে হয়। ও জানলা বায়দি অনো থাকতা, চানাচুর বেচতা, যে মজা করি খাইতাম ও জানলা বায়দি। ওয়াও, হায়রে আগর স্মৃতি। যাই হোক, যেরা মুন্সিবাজার স্কুলর স্টুডেন্ট অকল আছইন, সবে দেখতা পারবা। কেরা কেরা মুন্সিবাজার স্কুলো পড়ছইন, আমার ভিডিও দেখিয়া স্কুল দেখতা পারছইন, কমেন্ট করিয়া জানাইবা। এখন আমরা যাইরাম গি ভানুগাছ, ভানুগাছ উপজেলাত মনে হয় এটা নির্বাচন অফিস না কিতা। তো অনর মাঝে আর কি এই আইডি কার্ডর ছবি তুলার লাগি আর ফিঙ্গার দেওয়ার লাগি। আগে আইডি কার্ডর তো এতখান ইয়ো আছিল না, আর বানাইছিও না, এরপরে তো বার অইছে, তারপরে আর বানাইছি না, কই আমরা তো আর প্রবাসী মানুষ। তো এখন যেহেতু কই বাংলাদেশো বাড়িঘর আছে, জাগা জমিন আছে, আইডি কার্ডর দরকার লাগে, অউ আর কি এখন বানানি। তো গত ফিরা আইয়া বানাইতাম আছলাম, গত ফিরা তো আমার ভাই বড়টায় সবতা করিয়া রাখছিল, আর পরে মনে হয় সার্ভার না কিতা ওটায় কাম করছে না, আর বানানি অইছে না। আর বাকি রইছিল পরে এখনকু আজকেও ছোটো ভাই গিয়া কি আমি আইবার আগে সবতা রেডি করি রাখছে। তো এখন আজকে লইয়া যার ফিঙ্গার দেওয়ার লাগি আর ছবি তুলার লাগি। তো যেরা যেরা আইডি কার্ড বানাইছইন না দেশর, বানাইবা। ওটা, ওটা। আইজ একটা মানুষ আছে। নির্বাচন অফিস। তো এই তো আমরা নির্বাচন অফিসো আইছি, এখন আর রেকর্ড করতাম নায়, আর রেকর্ড উকর্ড করা মনে হয় অ্যালাউড নায় এতটা। তো সব ভালা থাকবা, সুস্থ থাকবা। এই আছে আমার আজকের ব্লগ, সকাল থাকি বিকাল পর্যন্ত। এখন মনে হয় বাজে, সকাল বাজে 11টা। আরক দিন আইয়া আমরা সবতা দিয়া গেছি, অফিসার আছলা না, তে আর ছবি তুলা গেছে না, ফিঙ্গার দেওয়া গেছে না। তো সব ভালা থাকবা, সুস্থ থাকবা। আল্লাহ হাফেজ সবাইকে।